އެއީ އަންހެނުންތަކެކޭ. ހެދުން ލައިގެންނޭ ތިބޭނީ. ނަމަވެސް ތިބޭނީ އޮރިޔާމުން. ބުރުގާޔަކީ އަންހެނާގެ ބޮލުގަ އަޅާލާ ފޮތިކޮޅެއްކަމުގެ މާނަ ކުރެވިގެން، އަންހެނާގެ އައުރަ އަދި ނިވައެއް ނުކުރޭ. އެބައިމީހުންގެ ލޯތަކަށް ދަޅަ ދައްކަން ނުކުންނަ އޮރިޔާ ނިވާ ނުކުރާ އަންހެނުން. ކާސިޔާތުން، ހެދުން ލައިގެންނޭ. ޢާރިޔާތުން، އެކަމަކު އޮރިޔާމުން. ތި ނުބައި ޢަމަލުން ރުޖޫޢަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަވަނީ އައުރަ ނިވާކުރަން. މަގުތައް މައްޗަށް ނުކުމެ، ބާޒާރުތަކަށް ގޮސް ފިރިހެނުންނާ ގައިގޯޅިވެ، ސެންޓު ޖަހާ އަތަރު ލައިގެން، ކާސިޔާތުން ޢާރިޔާތުން ފޭރާން ލައިގެން އޮރިޔާން ހާލުގަ ތިބެގެން ނޫޅޭށޭ. މިހާރު ވަރަށް ގިނަ އަންހެނުންތައް ބުރުގާ އަޅަމުން އެބަދޭ. އެހެންނަމަވެސް އެއްކަލަ މެދުމިން އަޅުގަނޑުމެންގެ ތެރެއަށް އައުމުގެ ނަތީޖާ ވަރަށް ނުރައްކާ. އިސްތަށިގަނޑު ހުންނާނީ ޖަމަލުގެ ގޮންގޮނޑު ފަދައިން އުސްކުރެވިފައި. ތި ނުބައި ޢަމަލު ހުއްޓާލާ އިލާހުގެ ޙަޟުރަތަށް އަންނާށޭ. ހަގީގަތުގަ ފޮރުވެން ވާ ގޮތަށް އަންހެނަކު ފޮރުވިއްޖެއްޔާ އެހެރީ ހައްދުފަހަނައަޅާފައޭ. މިންގަނޑުން ކަޓާފައޭ. އެއީ ބޮޑުވަރެކޭ. އެ ހެދުމުގަ ހުންނަން ޖެހޭ ސިފަތަކުގެ ތެރެއިން ސިފައެކޭ މީ. ތުނި ފޭރާމަކަށް ވެގެން ނުވާނެ. ތިމާއަށް ﷲ ދެއްވާފައި ޢިއްފަތާ ޢިއްޒަތް ޙަލާލު ނުވާ މީހުންގެ ކުރިމަތީގަ އޭތި ނީލަން ކިޔަމުން ނުނުކުންނާށޭ. ބުރުގާޔަށްފަހު އެމީހުންގެ ނިވާވަން ޖެހޭ އެތައް ތަނެއް ހުރީ ބޭރަށް. އެކަނބަލުންނަށް ސުވަރުގެ ނުވަދެވޭނެ، ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭނެ. ފަރުދާކޮށް ނިވާވާން، ހިލޭ ފިރިހެނުންނާ ދުރުހެލިވާން. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ބުރުގާ އަޅާ ބައެއް ކުދިންގެ ސައިކަލް މަތީގަ ދާއިރު އޭނަގެ ބަދަ އޮންނާނީ ނާނގެ. ގައިގެ ވަނާތައް ނިވާވާ ކަހަލަ ގަޔަށް ދޫ ހެދުމަކަށް ވާންޖެހޭނެ. ކޮބާ މެދުމިނަކީ؟ ސްކާފެއް އަޅާލުން، ގަޔަށް ބާރު އެއްޗެއް ލުން، ނުވަތަ ޓައިޓެއް ފަދަ ހަރުވާޅެއް ލައިގެން ބުރުގާ އަޅާލުން. ކޮންމެ އަންހެނެއްކަމުގަ ވިޔަސް އޭނަ ހުވަނދު ލައިގެން ހިލޭ ފިރިހެނުންގެ ކުރިމަތީން އެ މީހުންނަށް އޭގެ ވަސް ދައްކުމަށްޓަކާ ނިކުމެގެން ހިނގައްޖެ ނަމަ، އެ ކަނބުލޭގެއަކީ ޒިނޭ ކުރާ އަންހެނެއް. ހިނގާފަ ދާއިރު އޭނަ ލާފަ ހުންނަ ހެދުމުން އެ ބުރުގާ ނޭޅިއްޔާ މާ ހެވޭ ހީވާހާ ހިސާބުގަ، ސަހަރޯއޭ އަޅުގަނޑުމެން ގޮވަން ޖެހޭ ހިސާބުގަ. ޒިނޭގެ ޢަމަލު ކުރުން އެކަނި ނޫން ފާޙިޝް ޢަމަލަކީ، އައުރަ ނިވާ ނުކުރުމަކީ ވެސް ފާޙިޝް ޢަމަލެއް. އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން ޢަޛާބު ދެއްވާނެކަން ބަޔާން ކުރުމަށް އަންގަވަނީ ސުވަރުގޭގެ ވަސްވެސް ނުފެންނާނެ. ފަދަ ނަރަކައިގެ އަލިފާނު ތިބާގެ ހަށިގަނޑަށް އަސަރު ނުކުރާނީތޯ؟ ތިބާ އެތަނުގަ މަރެއް ނުވާނެ. އަދި ދިރިގެން ތަނަކަށް ނުވެސް ދެވޭނެމެ. އަބަދުމެ ސަލާމަތަށް އެދި ގޮވާނެ. ރޮއެ ހޭރި ގިސްލާ ކަރުނަ އަޅާނެ. އަޅާލާނެ ޔާރެއް އިޔާރެއް ނުވާނެ. އަބަދުގެ އަބަދަށް އޮތީ އެގޮތް. އޭ އުޚްތާ، ސަލާމަތްވެލައްވާ. ولا يبدين زينتهن، އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅުކުރާނެ. ތި ބުރުގާ ނާޅާށޭ، ތީގެން ފަހަރެއްގަ އިސްލާމް ދީނަށް މަލާމާތެއް ފުރައްސާރައެއް ކުރެވި ﷲ ކޯފާ އަތުވެދާނޭ ބުނަންޖެހޭ ހާލަތުގަ. އޭ ތިމެން އިލާހުގެ ނަބިއްޔާއޭ، ތިމެން އިލާހުގެ އަޅުންނަށް ބަޔާން ކޮށްދެއްވާށޭ، وليضربن بخمرهن على جيوبهن، އެކަނބަލުންގެ ކަރުވަޅުތަކާ އެކަނބަލުންގެ ކަނދުރާތައް ނިވާ ކުރުމަށް އަމުރު ކުރައްވާށޭ. އަޅުގަނޑުމެން ނިވާވާން ޖެހޭނީ މެދުމިނަށް، އެމިނަކީ އަޅުގަނޑުމެންގެ އައުރަތަށް އެކީ އެކަށް ފޮރުވުން. އަނެއްބަޔަކު ލަވަޔާ މިއުޒިކް ކުޅެ އުޅޭ ނަށާ ގުރޫޕްތަކާ އަދި ބަނޑިޔާ ޖަހާ މީހުންގެ ޚާއްޞަ ޔުނީފޯމަކަށް ވެސް ބުރުގާ ހަދާފި. إنا لله وإنا إليه راجعون. އެމާ މެދުމިނެއް ނޫން އެއްވެސް ހާލެއްގަ ހަށިގަނޑުގެ އެއްބައި ދައްކާފަ އަނެއްބައި ނިވާކުރުން. ބައެއް ކުދިން ސައިކަލް މަތީގަ އިށީންނައިރު އެމީހުންގެ ބުރަކަށިން ބައެއް އޮންނަނީ ހާމަޔަށް. އެމީހުން އެ ވަންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ، އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޞައްޙަ ޙަދީޘްގެ ތެރެއަށް، ފަހުޒަމާނަށް އައިސް މި އުއްމަތުގަ ފާޅުވާނެ ބައެއްގެ ވާހަކަ، އެބައިމީހުން ހެދުން އަޅައިގެން އޮރިޔާމުން ތިބޭ ވާހަކަ. ވަރަށް އާދޭހާ ގޮވާލަން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ލޮބުވެތި އުޚްތުންނަށް، ޢާއްމުކޮށް ހުރިހާ އެންމެންނަށް، އަދި ފިރީންނަށް ގޮވާލަން، އެކަމަށް ﷲ އަށް ބިރުވެތިވާށޭ. އެކަނބަލުންނަށް ޙައްޤު ގޮތް ބަޔާންކޮށްދޭށޭ. އަދި ނިވާވަންޖެހޭ ޙައްޤު ގޮތް ބަޔާންކޮށްދީ ނިވާކުރާށޭ. އަންހެނަކު ޢިއްފަތްތެރިވެ، އަބުރުވެރިވެ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، ފިރިމީހާ ކިޔަމަންތެރިވެއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ސުވަރުގޭގެ އަށްދޮރުކޮޅު ދެއްވާފަ ބޭނުން ދޮރުކޮޅަކުން ވަންނާށޭ. މިހާ މަތީ މަޤާމެއް ލިބެން އޮއްވާ ކީއްވެތޯ ނުހޯދަންވީ؟ އުޚްތާ ޔަންމެ އިއްވާދެމޭ ޅެންބަތަކުން.